90 বছর বয়স অইয়ে, এই যে ওয়াবি সুন্নির হইজ্জা থাকি গিয়ে, দরুদ শরীফ ফরিবা দে হঁত্তে না? ও বাপ, বুঝিবল্লা হইদ্দে। এতল্লা হইজ্জা ফসাদ ইন ন থাহো আর। ইন ন গরো। বই বইয়েরে এব্বেরে ফাড়া জাল দি রুইত ন, দরুদ শরীফর আমল। কেন দে? قال رسول الله صلى الله عليه وسلم: من صلى علي واحدة صلى الله عليه عشرا. আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, দরুদ শরীফ লই মারামারি দিতে দিতে দাড়ি সাদা গরি ফেলাইলা, টুপি লই মারামারি দিতে দিতে হায়াত শেষ গরি ফেলাইলা, এই ফাটাফাটি গইত্তে গইত্তে চোগর জুতিও আরাই ফেলাইলা। হতদিন ফাটাফাটি গরিবা, মারামারি দিবা? মারামারি বাদ দঅ গই, সর্বনিম্ন দরুদ শরীফ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার যদি হনো কিয়ায় গাড়িত গরি যর গই, ইয়ুত্তুন অইতে ঢাহা যাইবা, শহরত যাইবা, কক্সবাজার যাইবা, রেলত গরি যঅ, গাড়িত গরি যঅ, বই থাকিও দে টেম ইবার মইধ্যে বই বইয়েরে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একবার যদি হনো কিয়ায় আল্লার পয়গম্বরর উঅর দরুদ শরীফ ফরিগে দে অয়, আল্লার পয়গম্বরে বয়ান ফরমার, হমত তিন্নান লাভ। 1 নম্বর, একবার যারা দরুদ পাঠ গরিবো, আল্লায় স্পেশাল 10খান রহমত বন্দা ইবার উঅর নাজেল গরিবো। সুবহানাল্লাহ। শুধু তা নয়, ورفعت له عشر درجات। একবার যারা দরুদ শরীফ পাঠ গরিবো, 10খান রহমত ফাইবো, 10খান সম্মান মর্তবা আল্লায় বৃদ্ধি গরি দিবো। সুবহানাল্লাহ। শুধু তা নয়, وحطت عنه عشر خطيئات। যারা একবার দরুদ শরীফ ফরিবো, আল্লায় তারার জীবনর 10খান গুনাহ মাফ গরি দিবো। সুবহানাল্লাহ। ইয়া দরুদ শরীফ ন ফইত্তো হইয়ে দে না? ন মাতর। হদে ওয়াজ অইলে কি অইবো, বেগে হইলে কি অইবো? দরুদ শরীফ ফরে না? ইয়া কেন হইলাম দিয়া? একবার দরুদ শরীফ ফইল্লে হউয়ান লাভ হইলাম তো হমত তিন্নান। 1 নম্বর, কেন ন মাতর দিয়া? 10খান রহমত। 1 নম্বর হউয়ান রহমত ফাইবো দে? 10খান রহমত। 2 নম্বর 10খান সম্মান। 10খান সম্মান। 3 নম্বর 10খান গুনাহ মাফ, 10খান গুনাহ মাফ। এবার উগ্গুয়া মানুষ ইয়ুত্তুন অইতে মইজ্জারটেক গেলেও রিকশাত গরি যক, আঁডি যক, হবার ফরিত ফারিবো? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এভাবে গরি যারা আল্লার পয়গাম্বরর উঅর দরুদ শরীফ ফরিবো, আল্লার পয়গাম্বরে বয়ান ফরমার, কন্টিনিউ, নিয়মিত যারা আমি নবীর উঅর দরুদ শরীফ ফরিবো, আল্লার পয়গাম্বরে ফরমার দে কিয়ামতর ময়দানত আমি নবীর সুপারিশ তারার উঅর ওয়াজিব অই যাইবো। আর যদি ভাইগ্য ভালা অয়, নসিবত থাইলে, টিঁয়া হরচ গরি, ডাইরেক্ট যদি রসুলরে ফুনাইতে মনে হইলে,